উট বাআ লাগে দে 5 বছরে। এতল্লা 5 বছরত্তুন একদিন হম অইলে উট দিয়ে কোরবানি অইতো ন। গরু, মইষ, বইষ, উন বাআ লাগে দে 2 বছরে। এতল্লা 2 বছরত্তুন একদিন হম অইলে মইষ, গরু, বইষ, উন দিয়েরে কোরবানি অইতো নয়। ছঅল, ভেড়া, দুম্বা, উন বাআ লাগে দে 1 বছর পরিপূর্ণ অইলে। এতল্লা 1 বছরত্তুন হম অইলে উন দিয়েরে কোরবানি অইতো নয়। তবে হাঁ, ভেড়া এবং দুম্বা, এই দুনুয়া যদি 6 মাস পরিপূর্ণ অই গিয়ই, 7 মাসত ফরি গিয়ে, কিন্তু উন এন মুটা তাজা অই গিয়ই দে, 1 বছরইক্যা ছঅলর ফোঁয়ারে ছাড়ি দিলে উন পার্থক্য গরা ন যার, মুটা তাজা এত্তর অই গিয়ই। এইল্লা অইলে ভেড়া অদ্দ দুম্বা যদি পরিপূর্ণ 6 মাস ফারাই গিয়ই দে, 1 বছর ন অইলেও 1 বছর কেন্না লাগিলে এইল্লা ভেড়া অদ্দ দুম্বা দি কোরবানি গরন কি আছে? জায়েজ আছে, কিন্তু ছঅল যিবা আছে ইবা, এব্বে 6 মাস ফুরাইয়ার এব্বে গরু ফান অই গেলে অইয়ো, 1 বছরর একদিন আগেও ছঅল দিয়েরে কি অইতো ন? কোরবানি অইতো ন। হনকিয়ায় কোরবানি গরনর সামর্থ্য থাইয়েরও যদি কোরবানি ন গরি, কোরবানির টিঁয়া উন ওই বিভিন্ন জাগাত বইন্যায় মাইরগে দে, হ্যাঁ, ঘূর্ণিঝড়ে মাইরগে দে, এডে যদি দি ফেলাই দে, সোয়াব ফাইবো না? এনে সোয়াব ফাইবো, কোরবানি আদায় ন অইবো। হতা বুইজ্জন? নোয়াজ ফইল্লে রোজার সোয়াব অইবো না? রোজা থাইলে নোয়াজ আদায় অইবো না? নোয়াজ আদায় গইল্লে জকাত আদায় অইবো না? এক এক্কান এক এক আলাদা শরয়ি হুকুম। এতাল্লাই বিভিন্ন ইন্টারনেট, বিভিন্ন ফেসবুকর মইধ্যে এহন বিভিন্ন ফিতনা ছড়ার দে। হয়তো বছরে বছরে দুন গরু জরাই লাভ কি? যারাত্তু সামর্থ্য আছে কোরবানি গরিবার, কোরবানি ন গরিয়েরে হয়তো কোরবানির টিঁয়া উন যদি এরে ক্ষতিগ্রস্ত অইয়ে দে ইতারারে দি ফেলাইলে হয়তো সোয়াব আরো বেশ ন অর নে? ইন হদ্দে হনে? হদ্দে আঁর নান নামধারী মলই, দাড়ি আঁত্তু বারা আরো লাম্বা, টুপি যিবা আছে ইবার ভিতর 20 কেজি চইল আঁডিবো, আঁই তো আঁইট্টে বার ন অইলি। এত্তর এত্তর মলই, উনর নামর শুরু দিয়ে তো, যেদ্দুর লকব আছে এদ্দুর ইন আঁই ন ফরি এদ্দুর। এইল্লা মাইনষে ইহুদি খ্রিস্টান অলর ফায়দাত ফরিয়েরে এই মানুষ অলরে কোরবানিত্তুন দূরে সরাইবাল্লাই, বিশেষ গরি হিন্দুত্ববাদীরে প্রতিষ্ঠিত গরিবাল্লাই, যারা নাকি হিন্দুত্ববাদীরে প্রতিষ্ঠিত গরিবাল্লাই বিভিন্ন জাগাত এহন ফিতনা চলের দে, হয়তো কোরবানি গরা ন ফরে, ইন গরন নান হয়তো সুন্নত। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে 86 বছর বয়সর মইধ্যে আল্লার হাছত খুজিয়েরে উগ্গা ফোয়া ফাইল দে ইসমাইল। ইবারে আল্লার হুকুমে জবে গরি দিবাল্লাই, ফোয়া জবে গরিবাল্লাই প্রস্তুত অই গিয়ে ইব্রাহিম আলাইহিস সালাম। আঁরা যেত্তে আল্লার হুকুম ফাইয়্যি, ফোয়া তো জরা ন ফরের, উগ্গা জন্তু অইলেও জরাই দেরি আল্লার নামে। ইন্দি জন্তু ফেলাইয়্যে, হয়তো কোরবানি ইতারার নামে, ইতারার নামে দয়া। এই সাতজনর নামে। কোরবানি সাতজনর নামে গরে দে না একজনর নামে গরে দে? ও মসলা বেশি কঠিন অই যার গেলে। কোরবানি সাতজনর নামে গরে দে নাকি একজনর নামে গরে দে? একজনর নামে গরে দে, ইবা অইয়্যে দে আল্লার নাম। সাতজনর ফক্কত্তু গরিত ফারিবো দে। এতাল্লাই এস্তেলা পরিভাষা ইন বদলাই ফেলাইবান। এই সাতজনর নামে ইয়া কোরবানি ন, এই সাতজনর পক্ষত্তুন আল্লার নামে কোরবানি। পরিভাষা বোধ হইলে সাতজনর পক্ষত্তুন একজনর নামে আল্লার নামে কোরবানি। বউত কি আছে দে, হয়তো আঁর কোরবানির জন্তুর ভিতরে আকিকা দিতে কেমনে? আকিকা কোরবানির জন্তুর দিবাল্লা রাইখা দিয়ে, এক নম্বর ভুল ইয়ত গইল্লো। ইয়ত এক্কান মসলা জানি রাইক্কন। বউত মানুষ আছে দে সামর্থ্য থাহনর ফরও ফোয়ার আকিকা রাই দে, দেরি গরে দে ইচ্ছা গরি কোরবানি ন দিবাল্লাই। আর জায়েজ আছে দে নয় নে? তো জায়েজ আছে বুলি বেগ্গুন গরিবে না? মেডি হন জায়েজ আছে, বইরে মেডি হঅ গিয়ে না। আন্দাজে ন, সঠিকভাবে আদম আলাইহিস সালামর দুই সন্তানর ঘটনা অনে তারারে বর্ণনা দন। প্রথম নম্বর হতা অইয়্যে দে কোরআন শরীফত ঘটনা কা বয়ান গরের, ইবা ঘটনার কিতাব তো ন। দুই নম্বর হতা অইয়্যে দে ঘটনা তো বয়ান গইত্তো হইয়্যে, আবার হক শব্দ হইয়্যে, সঠিকভাবে হইয়্যে, তইলে বুঝা যার দে ঘটনা হদিন বেঠিক আছে। আল্লাহ কোরআন শরীফত ফরমাদ্দে, ওয়াতলু, রসুলরে নির্দেশ দেদ্দে, ঘটনা বয়ান গরিবাল্লাই। কিয়া? মানুষ শিক্ষা অর্জন গরিবাল্লাই পূর্ববর্তী আগর মানুষ অলর ঘটনা সম্পর্কে জানা থাআ ফরিবো। কোরআন শরীফ ইবা কিচ্ছা কাহিনী ঘটনার কিতাব নয়, এর ফরেও 500 আয়াত অইয়্যে দে আহকামর আয়াত, বিধিবিধানর আয়াত অইয়্যে দে শুধু 500 আয়াত। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার গণনা মতে কোরআনর আয়াতর সংখ্যা অইয়্যে দে 6666। এত্তুন যদি 500 আয়াত বাদ দিলে আরো প্রায় হদুন? 6166 আয়াত। ও কিয়র আয়াত? বিধানর আয়াত 500। তো কোরআন শরীফ ইবার মইধ্যে বারবার দোয়ারাই দোয়ারাই, ঘুরাই ঘুরাই আগর যুগর ঘটনাসমূহ ইনরে কিয়ল্লা বর্ণনা গরিবো? অর্থাৎ এক নম্বর হারন অইয়্যে দে, এই ঘটনা ইন বর্ণনা গরানির ভিতরে এক্কান ডকুমেন্ট আছে, দলিল আছে দে, আঁরার নবী যে সইত্য নবী ইয়ানর। আর নইলে হযরতে আদম আলাইহিস সালাতু ওয়াস সালামর সন্তান অলে যেই টাইমর মইধ্যে কোরবানি গরের, এই টাইমর মইধ্যে আঁরার নবী সশরীরে জাগা ইয়ানত উপস্থিত আছিল নে? কি হন অনরা? আঁরার নবী আর উপস্থিত আছিল নে সশরীরে? এরফরেও যেই জাগাত ইন উপস্থিত ন আছিল, ঘটনাস্থলে উপস্থিত ন আছিল, এরফরেও উপস্থিত ন তাহিয়েরও যেভাবে ঘটনা ঘইট্যে সেইভাবে বর্ণনা গরিত ফারিয়ে দে কিয়র মাধ্যমে? ওহির মাধ্যমে। কিয়র মাধ্যমে? ওহির মাধ্যমে। তো যিবার হাঁছে ওহি আইয়্যে, ইবা অইয়্যে দে নবী, ইবা অইয়্যে দে। এতল্লা আগর ঘটনা ইন বর্ণনা গরানির মইধ্যে এক্কান দলিল আছে দে, আঁরার নবী তো উম্মি, আঁরার নবী লেহাফরা ন জাইনতো। দুনিয়ার হনো শিক্ষকে দাবি গরিত ন ফারিবো, মুহাম্মদ আমার ছাত্র। দুনিয়ার হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আঁরার ছাত্র। ফারিবো না? কিন্তু আঁরার নবী উম্মি অইলেও আগর ফরর যত এলম আছে, সমস্ত এলম বেগ্গিন আল্লায় নিজ দায়িত্বে আঁরার নবীরে দান গরি দিয়ে। সুবহানাল্লাহ। এতল্লা হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "উতিতু ইলমাল আউয়ালিনা ওয়াল আখিরিন ওয়ালা।" ঘটনা বর্ণনা গরিবার আগদি অনেক যাচাই বাছাই গরা ফরিবো, তাহকিক গরা ফরিবো। ঘটনা ইয়ানর সূত্র হডে, হন কিতাবত, হার বর্ণনার দ্বারায় ফা গেইয়্যে, ইন বেগ্গিন তাহকিক গরি, জাস্টিফাই গরি, যাচাই বাছাই গরিয়েরে ঘটনা বর্ণনা গরন চায়। বেশ কম গরিত ফাইত্তো নয়, লা জিয়াদাতা ওয়ালা নুকসান। বেশও হইত ফাইত্তো নয়, আছে দেত্তুন হমাইয়্যে হইত ফাইত্তো নয়। এতল্লা আল্লায় আঁরার নবীরে ঘটনা বয়ান গইত্তো যে নির্দেশও দিয়ে, সাথে সাথে হক শব্দ ইশারা গরি, হক শব্দ দিয়েরে এই হতার মিক্কা ইঙ্গিত গরের দে, সঠিকভাবে ঘটনা আনর বর্ণনা গরো। কি ঘটনা? পৃথিবীর শুরুতে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম যেত্তে দুনিয়ার মইধ্যে আগমন গরিগিয়ে, সাথে আছিল দে আদম এবং হাওয়া দুইজন, এই পৃথিবীত সর্বপ্রথম মানব। এই দুইজন ছাড়া আর হনো মানুষ পৃথিবীর মইধ্যে নাই। আল্লাহত্তুন ইচ্ছে অইয়্যে দে বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা ইবা কিয়ামত ফইয্যন্ত সিস্টেম ইবা বাকি রাইবো। এহন এই ধারাবাহিকতা ইবা বাকি রাহিবল্লাই আদম আলাইহিস সালাম উদ্দা হাওয়া আলাইহাস সালাম দুইজন ছাড়া তো আর হনিকিয়া নাই। হাওয়া আলাইহিস সালামত্তুন সন্তান অইতো দে জুর জুর, উগ্গা মাইয়াফুয়া, উগ্গা মরতফুয়া। শুধুমাত্র এককভাবে জন্ম লাভ গরিগিয়ে দে একজন, ইবা অইয়্যে দে শীষ আলাইহিস সালাতু ওয়াস সালাম। হঁত্তে? হাবিলর এন্তেকালর ফরে শীষ আলাইহিস সালাম হাওয়া আলাইহিস সালামত্তুন এককভাবে অইয়্যে। লিআন্নাহু ওয়ালাদাতহু মুনফারিদান। শীষ আলাইহিস সালাম অইয়্যে দে এককভাবে। কিয়া? শীষ আলাইহিস সালাম জন্ম লাভ গরনর ফরে জিবরাইল আমিন আইয়েরে হযরত হাওয়া আলাইহাস সালামরে হঅদ্দে বলে, "হাযিহি হিবাতুল্লাহি লাকি বাদালা হাবিল।" ও হাওয়া, ইবা অইয়্যে দে আল্লাহর ফক্কত্তুন তোঁয়ারে দান গরিগিয়ে দে হাবিলর জাগাত। হাবিলরে তো হত্যা গরি দিয়ে কাবিলে। তইলে আদম আলাইহিস সালামর সমস্ত সন্তান জন্ম লাভ গরিগিয়ে দে জুর জুর, এক ছেলে, এক মাইয়্যা, শুধুমাত্র শীষ আলাইহিস সালাম একজন ছাড়া। এহন যেই একবারর মইধ্যে যেই ছেলে মাইয়্যা একসাথে জন্ম অয়, ইতারারে আফন ভাই বইন বুলি মনে গরা যাইতো আদম আলাইহিস সালামর শরীয়তত। যেহেতু বিয়া শাদি গরিবাল্লাই, একজন আরেকজনর, একজনর ফোয়াল্লাই আরেকজনর ঝি আনিবাল্লাই মানুষ আরো ন লার না, এডে তো মানুষ আর নাই। ইতারা দুইজনে না, এবং আছে দে ইতারার ফোয়াছা আওলাদ ফরজন্দ না। তো বিয়া শাদি হাল্লা গরাইবো? এতাল্লাই আদম আলাইহিস সালামর শরীয়তর মইধ্যে ইয়ান বৈধ আছিল দে যে একসাথে ছেলে মেয়ে যারা জন্ম লাভ গরিগি, ইতারারে আফন ভাই বইন হিসাবে গনা যাইবো। ইয়ার ফরর বারর মইধ্যে যিবা মাইয়াফোয়া অইবো, আগর বারর মরতফোয়াল্লাই, ইয়ার ফরর বারর মাইয়াফোয়া আগর বারর মরতফোয়াল্লাই, আগর বারর মাইয়াফোয়া ফরর বারর মরতফোয়াল্লাই, ইতারা ইতারা বিয়া শাদি অইতো। এভাবে এক্কান সিস্টেম আদম আলাইহিস সালামর জমানার মইধ্যে সিস্টেমমান চালু আছিল। কিন্তু হযরত আদম আলাইহিস সালামর সন্তান কাবিল, কাবিলর ফোয়ার অইয়ে দে উগ্গা মাইয়াফোয়া, ইবার নাম অইয়ে দে আকলিমা। হাবিল, হাবিলর ফোয়ার উগ্গা মাইয়াফোয়া, ইবার নাম অইয়ে দে আলবুদা। এহন কাবিলর ফোয়ার যিবা অইয়ে আকলিমা, ইতারা তো আফন ভাই বইন। এই ধর্মত একসাথে অইয়ে। হাবিলর ফোয়ার যিবা অইয়ে, ইবা হাবিলর আফন বইন গনা যার। এহন বিয়ার ক্ষেত্রে কি গরা ফরিবো? কাবিলর ফোয়ার জন্ম লাভ গরিগিয়ে দে মাইয়াফোয়া ইবা হাবিলে বিয়া গরিবো। হাবিলর ফোয়ার জন্ম লাভ গরিগিয়ে দে মাইয়াফোয়া ইবা কাবিলে বিয়া গরিবো। এহন ঘটনাক্রমে কাবিলর ফোয়ার জন্ম লাভ গরিগিয়ে দে মাইয়াফোয়া সুন্দর, হাবিলর ফোয়ার জন্ম লাভ গরিগিয়ে দে যিবা কাবিলত্তু বিয়া গরা ফরের, ইবা এক্কা সুন্দর হম। কাবিলে ফেঁচ লাগাই দিয়ে। তাই আঁর ফোয়ার যিবা ইবা বিয়া গরিবো। হালা ইবা বিয়া ন গরিবো। কাবিলে হঅর। বাফর হাঁছে আইস্যে, বাফে হঅদ্দে না। আঁর শরীয়তত যিয়ান আছে, তোঁয়ারাত্তু ইয়ান মানা ফরিবো। কাবিলে হঅদ্দে আঁই মাইনতাম ন। বাফে হঅদ্দে আইচ্ছা এক্কান হাম গর। তোরা দুনুজনে মিলিয়েরে, দুনুজনে পৃথক পৃথক ভাবে তোঁয়ারা দুনুজনে মিলি কোরবানি গরো। যার কোরবানি আল্লাহ কবুল গরিবো, ইবাই ওই আকলিমা সুন্দর যিবা আছে ইবারে বিয়া গরিত ফারিবো। কোরবানির সূচনা, কোরবানি শুরু অদ্দে ইয়ত্তুন। কোরবানির সূচনা শুরু অইয়ে দে ইয়ত্তুন। তৎকালীন যুগর মইধ্যে কোরবানি হারগিন কবুল অইয়ে, হারগিন ন অইয়ে জানিত ফাইত্তো। এতল্লা হঅদ্দে, যার কোরবানি কবুল অইবো, ইবাই ওই আকলিমা সুন্দর যিবা আছে ইবারে বিয়া গরিবো। এহন আঁরার এডে এহন কোরবানি যিন গরের হারগিন কবুল অর, হারগিন কবুল ন অর, ইন আঁরা ন জানি। জানি ন ও? হারগিন কবুল অর, হারগিন কবুল ন অর, ইন আল্লাহ বাদে এহন আর হনিকিয়ে ন জানে। এতল্লাই ইতারা দুনুজনরে বাফে নির্দেশ দিয়ে দে, তোঁয়ারা দুনুজনে কোরবানি গরো, দুনুজনর ভিতরদি যার কোরবানি আল্লাহ কবুল গরিবো, ইবাই ওই আকলিমা মাইয়াফোয়া ইবারে বিয়া গরিবো। আল্লাহ কোরআন শরীফত বয়ান ফরমার, واتل عليهم نبأ ابني آدم بالحق إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر قال لأقتلنك قال إنما يتقبل الله من المتقين. আদম আলাইহিস সালামে হইয়েরে হজত গেইয়ে, দুনুজনে কোরবানি গরিগি। হাবিলে কোরবানি গরিগি দে উগ্গা দুম্বা, সুন্দর, এব্বে মোটা তাজা উগ্গা দুম্বা। কাবিলে খেত হামার গইত্তো অইবা, কিছু ঝিঁয়া আর কিছু হোঁইড়া, কিছু আলু, ইন দিয়েরে কোরবানি গরিগি। মূলত কোরবানি এই যুগর মইধ্যে হামাহাই জন্তু জবে গরি কোরবানি গরা ন ফইত্তো। কোরবানি মানি আল্লাহর নৈকট্য অর্জন গরিবল্লাই কিছু বিয়াই গরন, ইবারে হয় দে কোরবানি। এতল্লা কাবিলে কোরবানি দিয়ে দে কিছু ফল-ফলাদি, খেতির সবজি, আর হাবিলে কোরবানি দিয়ে দে উগ্গা দুম্বা। আল্লায় তকওয়া হিসাবে কোরবানি কবুল গরে। কাবিলে খেত ফসল দিয়ে দে কবুল ন গরে দে ন। হাবিলে দুম্বা দিয়ে দে কবুল গরি গিয়ে দে নয়, বরং কাবিলত্তুন তকওয়া ন আছিল দে কবুল ন অয়, হাবিলত্তুন তকওয়া আছিল দে আল্লাহ কবুল গরি গিয়ে। দুনুজনে কোরবানি দিয়ে, এত্তে কোরবানি কবুল অইয়ে দে ইয়ানর আলামত অইয়ে দে, যিবার কোরবানি কবুল অইবো, ইবা কোরবানি গরি গিয়ে দে জিনিস ইন আসমানত্তুন আগুন আইয়েরে হাই ফেলাই দিবো। بقربان تأكله النار, কোরআন শরীফত আছে। হাবিলর কোরবানি কবুল অইয়ে, কাবিলর কোরবানি কবুল ন অয়। এহন কাবিলত্তুন হিংসা আরো বাড়ি গিয়ে। এ পৃথিবীর ইতিহাসত সর্বপ্রথম জঘন্যতম কিছু অপরাধ অলর তালিকা গইত্তো চাইলে, 1 নম্বরর মইধ্যে অহংকারর অপরাধ, 2 নম্বরর মইধ্যে হিংসার অপরাধ, 3 নম্বরর মইধ্যে অন্যায়ভাবে মানুষ হত্যা গরনর অপরাধ। শুধু বড় বড় কোরবানি গরিয়েরে নাম জুরন্নান কোরবানির উদ্দেশ্য নয়, নিজর মনর ভিতরে যে সমস্ত পশুত্বামি আছে, হাইওয়ানিয়ত আছে, অমানবিক আচরণ আছে, আরেকজনর উঅর অন্যায়ভাবে জুলুম গরানি আছে, ইন বেগ্গিনরে আগে কোরবানি দিয়া ফরিবো, তই ফরদি গরু কোরবানি দিয়ো। কাবিলর হিংসা আরো বাড়ি গিয়ে, হিংসা ইয়ান এত মারাত্মক। হিংসা মানে কি? আরেকজনর নিয়ামত উন্নতি দেইলে এডে জ্বলন, ইয়ানরে হয় দে হিংসা। হিংসা মানে আরেকজনর উন্নতি দেইলে এডে ভিতরে জ্বলের। মনে মনে হদ্দে মরা, ইতারে ফোয়াউয়াইনে বেগ্গিন গরে দে। ইন শেষ অই যাইগই ন ফারে ইতার কি? আঁর এডে আই যাইগই ন ফারে? ইবা হারাপ। ইবার দ্বারা এনে নোয়াজ ফইত্তে ফইত্তে কোয়াল গা গরি ফেলাইত্তের কিন্তু। বাজারি তসবি টাইনতে টাইনতে ডক্কর ডক্কর তসবি বেগ্গুন আঁই শেষ গরিত্তের কিন্তু। দিলর ভিতরে এইল্লা যদি হিংসা থাকে দে অয়, আঁর হতা নয়, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হিংসায় মানুষর এবাদত, যাবতীয় আমল ওইভাবে নষ্ট গরি দে, যেইল্লা নাকি ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে আগুনে লাহরি নষ্ট গরি দে। এতল্লা হিংসা অইয়ে দে বড় মারাত্মক জিনিস। আল্লাহ আঁরা বেগ্গুনরে হিংসা মুক্ত জীবন দান গরুক, আমিন হঅ। কাবিলত্তুন হিংসা আরো বাড়ি গিয়ে। এক তো সুন্দরী মাইয়াফোয়া বিয়া গইত্তো চাইয়ে ন ফারে, বাফে হইয়ে দে কুরবানি গরিবল্লা। কুরবানি গরি গিয়ে দে এডে আরো উডি গিয়ে। কাবিলর গিন কবুল ন অয়, হাবিলর গিন কবুল অই গিয়ে। হিংসার মাত্রা আরো বাড়ি গিয়ে। তহন কাবিলে কি হঅর? হদ্দে لأقتلنك. قال لأقتلنك. কাবিলে হদ্দে, ও ভাই, কি গইল্লি দিয়া? কোরবানি দুনুজনে গইল্লাম, তোর গিন কবুল অইল, আঁর গিন তো কবুল ন অইল। এহন আঁই তো তরে মারি ফেলাইয়ুম। ভাইয়ে কি হঅর? إنما يتقبل الله من المتقين. ও ভাই, এডে মারামারির হতা কি অইবো? দুনুজনে কুরবানি গরি, আঁর গিন আল্লাহ কবুল গরি গিয়ে, তোর গিন আল্লাহ কবুল ন গরে। ইয়ানল্লা তুই আঁরে মারি ফেলাইত ফারিবি না? এডে মারামারির হতা কি? আল্লাহ তো কুরবানি কবুল গরিবো তো হার গিন, সরকারি দল গরে দে ইতারার গিন। অয় না? না, এডে দলর হনো হতা নাই। কুরবানি কবুল গরিবো দে হার গিন আল্লাহ? ডঁর গরু দিয়ে দে ইবার গিন? ন। ফইসাওয়ালার গিন? ন। সরকারি দল গরে দে ইবার গিন? ন। বিরোধী দল গরে দে ইবার গিন? ন। এডে দলর হনো হতা নাই। আল্লাহ কুরবানি কবুল গরিবো দে হার গিন? যিবার দিলর ভিতর যত বেশি তকওয়া, ইবার কুরবানি তত বেশি আল্লাহর হাঁছে কবুল অইবো। হাবিলে হদ্দে, ও ভাই, দুনুজনে কুরবানি গইল্লাম, কিন্তু কুরবানি কবুল গরি গিয়ে দে তো আল্লাহ আঁর গিন, অনর গিন আল্লাহ কবুল ন গরে, এডে মাইত্তেন কা? তো অনে মাইল্লে আঁই কেন গরি গিয়ুম? হাবিলে কি হঅর? হদ্দে لئن بسطت إلي يدك لتق আঁর মিক্কা আত বারন। আঁই অনরে মারিবল্লাই অনর মিক্কা হাত ন বারাইয়ুম। কিয়া? আঁই আল্লাহরে বেশি ভয় গরি। إني أخاف الله رب العالمين. ভাইয়ে হদ্দে ভাইয়রে, ও ভাই, তুঁই আঁরে মাইল্লেও, আঁর মিক্কা তুঁই আত বারাইলেও, আঁই তুঁয়ার মিক্কা আত ন বারাইয়ুম। ইয়ান মুসলমানে মুসলমানে যেত্তে মারামারি অয়, এত্তে ইসলামর বিধান অইয়্যে দে, এক ভাইয়ে আরেক ভাইয়ল্লা যদি এরাইল্লা ভুল বুঝাবুঝি অয়, এক ভাইয়ে যদি মাইত্তো চায়, হদে আরেক ভাই যিবা আছে ইবা ন মারিয়েরে সবর গরন্নান বেশি উত্তম, ন মারিয়েরে সবর গরন্নান বেশি উত্তম। তবে আর যিয়ান মুসলমানর গাত ফরের, ইয়ান যদি বেঈমান অলর পক্ষত্তু অয়, এত্তে মোকাবেলা গরন্নান জরুরি। মুসলমানে মুসলমানর ভিতরে অইলে এত্তে সবর ভালা। যদি মুসলমানত্তু বেঈমানর পক্ষত্তু অইয়্যে দে অয়, বেঈমানে মুসলমান মারিবো, মুসলমানে সবর গরি বই থাইবো, ফিট্টান লাগাই দি, ইসলামে হদ্দে এইল্লা ন। এই টাইমর মইধ্যে মুসলমান অলে নিজ নিজ সামর্থ্য অনুযায়ী দেফাই হিসাবে জিহাদল্লা বুলিয়েরে প্রস্তুতি গ্রহণ গরন্নান উত্তম। বিলাহের হাবিলে ভাইয়রে স্পষ্টভাবে জানাই দিয়ে, কাবিলে কিন্তু হাবিলরে হত্যা গরি দিয়ে। কেনগরি মাইরগে? কিছু কিছু বর্ণনার দ্বারা ফা যাদ্দে, ইয়ার আগে তো হনো মানুষ ন মরে, তো মানুষ কেনগরি মারে ইয়ান জানিল কেনে? হদ্দে যেত্তে নাকি কাবিল পরিপূর্ণভাবে প্রস্তুত অইল দে হাবিলরে মারিবার লাই, তহন শতানে বলে মানুষ উগ্গোর সুরত ধরি আইয়েরে, মানুষ উগ্গোরে ফাইল্লা ফাত্তরর উঅরে মাথা রাহি, আরেক্কান ফাত্তর লই ধুম গরি মারিয়েরে, ওই মানুষ ইবারে মারি ফেলি। ইয়ান দেইক্যে কাবিল। হদ্দে মারিবার সিস্টেম তো আঁই দেইক্যি। এবার হাবিল যেত্তে ঘুম গেইয়্যে, এডে যাইয়েরে ফাত্তর দি মারি মাথার মইধ্যে হাবিলরে হত্যা গরি দিয়ে কাবিল। পৃথিবীর ইতিহাসত সর্বপ্রথম হত্যাকাণ্ড, সর্বপ্রথম নাহক হত্যাকাণ্ড কিয়রে কেন্দ্র গরি অইয়্যে দে? সুন্দরী নারী। ইনর কিছু আভাস এখনো আছে। এখনো ফইয্যন্ত ভাইয়ত্তুন ভাই পৃথক অই যার গই দে উল্লেখযোগ্য হারন অলত্ এক্কান অইয়্যে দে সুন্দরী নারী। এখনো চাইয়্যন না, বউত জাগাত। এহন ইয়ার আগে তো মানুষ ন মরে আর। মানুষ মইল্লে কেন গরে দে ইয়ানও ন জানে। হনে? মারইন্যা কাবিলে। এহন ইতে আরো চিন্তাত ফরি গিয়ে, ইবা লই লই, মাথার উঅর লই লই, ইবা বলে দুঁরর দিক্কে তুইক্কে কেন গরিবো ঠার ন ফার। তহন আল্লাহ বলে উগ্গা হাউয়া ফাটাইয়্যে। فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه. قال يا ويلتى أعجزت أن أكون مثل هذا الغراب. আল্লাহ উগ্গা হাউয়া ফাটাইয়্যে। হাউয়া ইবা বলে আর উগ্গা মরা হাউয়ারে টানি টানি আনিয়েরে, এইল্লা বালুর মইধ্যে ঠেঙে আগদি বালু উকুর গিয়ে, কুরিয়েরে, ঠুঁটে, ও মরা হাউয়া ইবারে টানি আনিয়েরে বালুর ভিতরে দি আবার উঅরদি মেডি জাফাই দিয়ে। এই জিনিস ইয়ান দেইক্যে দে কাবিলে। তো কাবিলে হদ্দে, يا ويلتى, হায় আফসোস, أعجزت أن أكون مثل هذا الغراب, আঁই আঁর ভাইয়রে কতল গরি এন বেকুফে ফরিণত অইলাম দে, এন ডামিশে ফরিণত অইলাম দে, এন বেকুফ অই গেলাম গই দে, আঁই এই হাউয়ার নান বুদ্ধি আঁত্তু নাই দে নিয়া। উগ্গা হাউয়ায় জানে দে, মরা জিনিস্সান কেন গইল্লে বাস ন ছুডিবো, ইয়ান উগ্গা হাউয়ায় জানে, আঁই ন জানিলাম দে না। يا ويلتى أعجزت أن أكون مثل هذا الغراب فأواري سوءة أخي فأصبح من النادمين. এই দিন অইতে পৃথিবীর মইধ্যে হত্যাকাণ্ড শুরু, কিয়ামত ফইয্যন্ত যেদিক্কিন হত্যাকাণ্ড অইবো, ইয়ানর এক ভাগ গুনাহ ওই কাবিলর আমলনামার মইধ্যে যোগ অইবো। এতল্লা এই ঘটনা ইয়ানরে কেন্দ্র গরি তিন্নান গুরুত্বপূর্ণ বিষয় সামনে আইস্যে। 1 নম্বর অইয়্যে দে হাসদ। হাসদ অইয়্যে দে বড় মারাত্মক। হিংসা বড় মারাত্মক। হিংসার দ্বারায় মানুষ একজন আরেকজনরে হত্যা গরিবার হাঁছে ফইয্যন্ত যাগই। ন যায়? বউত জাগাত মানুষ আছে দে, হিংসায় থাই ন ফারি, বলও ফারাই ন ফারের, হিংসাও সাঁলাই ন ফারের। ফরদি গরে কি? হয়তো বান্দরবন যাই। কিয়ল্লা? বান্দরবন কিয়ল্লা যাইবো? মগ বইদ্যরে এডে। অদি ইতাল্লা যেত্তে বলও ফারাই ন ফারির, আর আঁত্তুনও যেত্তে দিলর মইধ্যে এক গজা হিংসা লার, আঁরও ঘুম, চোগত ঘুম নঅর, ফেডর ভাত হজম নঅর, ইতারেও দমাই ন ফারির। উগ্গা মগ বইদ্যত্তুন যাইয়েরে বান অইলেও মারি। মিয়াদি বান মারি মরি যগ্গই। এদ্দুর ফইয্যন্ত ফোঁছায় নে ন ফোঁছায়? ন মাতর, ফোঁছায় নে? এই সমাজত আছে না? বিশেষ গরি মাইয়াফুয়া অল চাই, বিশেষ গরি মাইয়াফুয়া। এই সমস্ত হামিনত বেগ্গুনর আগদি বেরাইত্তারে দে মাইয়াফুয়ারে। এতল্লা হাসদত্তুন বাঁচো, হাসদত্তুন বাঁচো। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, তুঁয়ারা তুঁই হাসদত্তুন বাঁচো। কিয়া? হদ্দে হাসদর দ্বারায় মানুষর যাবতীয় নেক আমল এন ভাবে নষ্ট অই যায়গই দে, যেইল্লা নাকি আগুনর মইধ্যে ফুয়ানা লাহরি ফেলাইলে লাহরিনর যেন অস্তিত্ব ন থাকে, দিলর ভিতর হিংসা থাইলে, হাসদ থাইলে, যত এবাদত গরিয়ুম এবাদত ইন বেগ্গিন নষ্ট অই যাইবো, এক্কানও সওয়াব ফাইতাম না। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, নিজরে হাসদত্তুন বাঁচো, হিংসাত্তুন বাঁচো। এক ভাইয়ে আরেক ভাইয়ল্লা হিংসা ন গরিবা, এক দল আরেক দলল্লা হিংসা ন গরিবা, এক সদর আরেক সদরল্লা হিংসা ন গরিবা, এক আলেম আরেক আলেমল্লা হিংসা ন গরিবা, এক বক্তা আরেক বক্তাল্লা হিংসা ন গরিবা, এক ইমাম আরেক ইমামল্লা হিংসা ন গরিবা, এক মুহতামিম আরেক মুহতামিমল্লা হিংসা ন গরিবা, একজন আরেকজনল্লা হিংসা ন গরিবা। হিংসাত্তুন বাঁচো, হিংসাত্তুন বাঁচো। কিয়া? হদ্দে হিংসার দ্বারায় মানুষর নেক আমল এমন ভাবে নষ্ট অই যায়। পয়গম্বরে ফরমাদ্দে, كما تأكل النار الحطب, ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে আগুনে যেভাবে লাহরি নষ্ট গরে, মানুষর দিলর ভিতর যদি হিংসা থাকে, হিংসায় মানুষর নেক আমলরে সেইভাবে নষ্ট গরি দে, নাউজুবিল্লাহ। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নিজর অন্তররে হিংসাত্তুন পাক গরো, হিংসাত্তুন পাক গরো। পরিপূর্ণ ইমানদার অইতে মনে হইলে 1 নম্বরর মইধ্যে নিজর অন্তররে হিংসাত্তুন পাক গরো। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি তামাম দুনিয়ার মানুষরে কেন সুন্দর সবক দিয়ে সয়া। হদ্দে পরিপূর্ণ ইমানদার অইতে মনে হইলে চাইরগান জিনিস অফর চাইরগান জিনিসত্তুন পাক রাহো, চাইরগান জিনিস অফর চাইরগান জিনিসত্তুন পবিত্র রাহো, তই নিজরে পরিপূর্ণ ইমানদার দাবি গরো। হদ্দে 1 নম্বর, অন্তররে হিংসাত্তুন পাক গরো। 2 নম্বর, মুখরে মিছা হতা এবং গিবতত্তুন পাক গরো। 3 নম্বর, আমলরে লোক দেখানো লৌকিকতাত্তুন পাক গরো। 4 নম্বর, ফেডরে হারামত্তুন পাক গরো। هر که باشد اهل ایمان ای عزیز، هر که باشد اهل ایمان ای عزیز، پاک دارد چار چیز از چار چیز. از حسد اول تو دل را پاک دار، از حسد اول تو دل را پاک دار، خویش تن را بعد از آن مؤمن شمار. پاک دار از کذب و از غیبت زبان، تا که ایمانت نیفتد در زیان. پاک گرداری عمل را از ریا، شمع ایمان تو را باشد ضیا. چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام، مرد ایماندار باشی والسلام. শেখ ফরিদুদ্দিন আত্তার জগৎ বিখ্যাত আল্লাহর ওলি, জগৎ বিখ্যাত আলেম, ইবায় মানুষ অলরে সবক দেদ্দে, নিজরে পরিপূর্ণ ইমানদার বানাইতে মনে হইলে চাইরগান জিনিস অফর চাইরগান জিনিসত্তুন পাক রাহো। 1 নম্বর, অন্তররে হিংসাত্তুন পাক রাহো, দিলত মইধ্যে হিংসা ন রাইবা, দিলত মইধ্যে হিংসা ন রাইবা, হিংসাত্তুন বাঁচো, হিংসাত্তুন বাঁচো। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল এমন ভাবে জীবন পরিচালনা গরি গিয়ে দে, একে অফরল্লাই বেশি দয়ালু আছিল, হনকিয়ায় হনকিয়াল্লাই হিংসা ন গরে। সাহাবায়ে কেরাম অলে হিংসা গরি কি ন অইবো? একজন আরেকজনর লাই। সাহাবায়ে কেরামর জীবনী ইয়ান সামনে আনন না অনে। এতুক্কুন পয়গম্বরর সাহাবায়ে কেরাম ফুরা জীবন ভর হায়াত হাডাই গেইয়ে দে, একজন আরেকজনর লাই হিংসা ন গরে, বরং একজন আরেকজনরে ইসার গরি দে, প্রাধান্য দিয়ে দে। নিজে না হাই আরেকজনরে হাবাইয়ে দে। নিজে না হাই আরেকজনরে হাবাইয়ে দে। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলর জীবনী অনে চন, সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন আছিল দে হইল্যা, না আঁত্তু যিয়ান প্রয়োজন, ইয়াত্তুনও বারা বেশি, আঁত্তু বারা বেশ প্রয়োজন দে আঁর ভাই ইবাত্তুন। এন হইয়েরে নিজে না হাইয়েরে আরেকজনরে হাবাইয়ে। আর আঁরা শুধুমাত্র রাজনীতি, রাজনীতি, রাজনীতি বাদে আর কিছু ন বুঝি। পৃথিবীর সবচেয়ে বড় নীতি মনে গরিদ্দে রাজনীতি। রাজনীতি ইবার মইধ্যে যোগ দিদ্দে কিয়ল্লাই? আরেকজনরে হনো বতে সেবা গরিয়েরে সওয়াবর লাই ন, আরেকজনর লাই দেদ্দেত্তুন কলম দি মারি মারি নিজে হাইবার লাই। পার্থক্য ইদে দুই। আমি বলি, ইনো তো এত কি মজা দে। উগ্গা মেম্বার অইবল্লা মাইনষে 10 লাখ টিয়া, 12 লাখ টিয়া খরচ গরি ফেলে। উগ্গা মেম্বার অইবল্লা। কারণ কি? উগ্গা কাউন্সিলর অইবল্লা এত খুশি কিল্লা খরচ গরে? বেতন ফায় হদুন? ঘটনা কি? হদে ডেন আতর হামাইত্তুন বারা বাঁ আতর হামাইও আছে এতল্লাই। বাঁ আতর হামাই মানে বুঝন না? সরকারি বরাদ্দ যিবা জনগণর হক দিয়ে, এই লক্ষ লক্ষ জনগণর হক মারি মারি হাইবল্লা। মনে গরি গিয়ে নাকি? এনে পারা যাইবো? বেহেশত এত সহজ নাকি? এতল্লা সাহাবায়ে কেরাম অল আছিল দে না, আঁই ন, আঁই ন হাই, আঁই সবর গরি থাই, আঁর ভাই ইবায় হউক, আঁরা ইদে ন। পৃথিবী ইয়ান ধ্বংস অই গেলেও আল্লাহত্তুন যেইল্লা কষ্ট ন লাগে, ইয়াত্তুনও বেশি কষ্ট লাগে দে অন্যায়ভাবে উগ্গা মানুষর রক্তপাত জমিনত অন। অন্যায়ভাবে উগ্গা মানুষ খুন অন, উগ্গা মানুষ হত্যা অন, উগ্গা মানুষ এন্তেকাল অন, ইয়ান আল্লাহর হাছে এত ঘৃণিত দে, এত জঘন্য দে, তামাম পৃথিবী ধ্বংস অই গেলেও আল্লাহত্তুন এইল্লা কষ্ট ন লাগে। তাইলে অন্যায়ভাবে হত্যা গরন ইয়ান মারাত্মক। আরেক্কান জিনিস, এই ঘটনার মধ্যে আইস্যে দে ইয়ান অইয়ে দে, সৌন্দর্যর ফিছে ফরিয়েরে মানবতার মোহ ফইজ্জন্ত হারাই ফেলন। সৌন্দর্যর ফিছে ন ফরি আল্লাহর হুকুম লঙ্ঘন গরন, সৌন্দর্যতার লোভত ফরিয়েরে ভ্রাতৃত্ববোধ নষ্ট গরি দন, সৌন্দর্যতার ফিছে ফরিয়েরে একজন আরেকজনর লাই শত্রু বনন, সৌন্দর্যর ফিছে ফরিয়েরে আল্লাহর বিধান লঙ্ঘন গরন, ইয়ানও মারাত্মক। এই ঘটনার দ্বারাই এই তিন্নান জিনিস বুঝা গেইয়ে। এক্কান অইয়ে দে হিংসা মারাত্মক, অন্যায়ভাবে হত্যা গরন মারাত্মক। 3 নম্বর, সৌন্দর্যর লোভত ফরিয়েরে আল্লাহর হুকুম লঙ্ঘন গরন, ইয়ানও মারাত্মক। এই তিন্নান বড় বড় মারাত্মক অপরাধত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক, বেগ্গুনে হন আমিন। হইলে কোরবানি কবুল অইবো দে হারগিন? যাত্তুন তকওয়া আছে ইবারগিন, যাত্তুন কি আছে? তকওয়া আছে। এতল্লা আল্লাহ কোরআন শরীফর অন্য আয়াতর মধ্যে ফরমার, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم كذلك سخرها لكم لتكبروا الله على ما هداكم وبشر المحسنين. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. ও বান্দা, তোঁয়ারা যে কোরবানি গরো, কোরবানি গরিবা, গুস্ত হনে হাইবো? কিছু নিজে হাইবো, কিছু ফিরিজে হাইবো। অইতো রক্ত মেডিয়ে হাইবো, চামড়া মাদ্রাসাত গেইয়ই, আড্ডি কিছু গাছত গেইয়ই, আর কিছু কুঁড়ে লই গেইয়ই, অয় না? তো বন্দায় যে আল্লাহল্লা কোরবানি গরি গিয়ে হর, আল্লাহ কি ফাইয়ে? শিং গেইয়ই দে গাছত, ন? কি ন দে এডে? আগে দিতো। শিং গাছত, আড্ডি কুঁড়ে, চামড়া মাদ্রাসায়, গুস্ত কিছু হাইয়ে আর কিছু ফিরিজত। তো আঁই যে আল্লাহল্লা কোরবানি গরি, আল্লাহ কি ফাইয়ে? ইয়ান কোরআনত হঅর দিয়ে। لن ينال الله لحومها। ও বন্দা, কোরবানি গইল্লা দে কোরবানির জন্তুর গুস্ত আঁর হাছে ন আইবো। ولا دماؤها, কোরবানির জন্তুর রক্ত আঁর হাছে আইতো নয়। কোরবানি গরিগিয়্যে দে জন্তু ইবার গোস্ত রক্ত এক্কানও আঁর হাঁছে আইতো নয়। আঁই খোদায় চাইয়ুম দে কি হইত্তারনি? ولكن يناله التقوى منكم। তোঁয়ারার মইধ্যে হন্নুয়ায় আমি আল্লার ডর, আমার তাকওয়া, আমার ভয় যিবার অন্তরত আছে, কেবলমাত্র আমি আল্লার সন্তুষ্টির লাই কোরবানি দিতে লাইগ্যো, নাকি মাইনষরে দেহাইবার লাই কোরবানি দিতে লাইগ্যো, এই জিনিস্যান আঁই চাইয়ুম দে ফুরা কোরবানি। আঁই চাইয়ুম দে এই জিনিস্যান। এতল্লা আঁরা কোরবানি গরিগিয়ুম কেবলমাত্র হারে রাজি গরিবার লাই? কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁরা নমাজ ফরি দে হাল্লাই? এক্কা মাতো না ওয়া, হাল্লাই? আল্লাল্লাই। এতল্লা হদ্দে إن صلاتي, নিশ্চয় আমার নামাজ, ونسكي, আমার কোরবানি, ومحياي, আমার জীবন, ومماتي, আমার মরণ, ইন বেগ্গিন কেবলমাত্র হাল্লাই হঅ যায়? এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সামনে এক্কান দিন বাদে কোরবান, নিয়তরে পরিশুদ্ধ গরো। হাদিস শরীফর মইধ্যে আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إنما الأعمال بالنيات، وإنما لامرئ ما نوى، فمن كانت هجرته إلى الله ورسوله، فهجرته إلى الله ورسوله، ومن كانت هجرته إلى دنيا يصيبها أو امرأة يتزوجها، فهجرته إلى ما هاجر إليه، أو كما قال عليه الصلاة والسلام। আল্লার পয়গম্বরে ফরমাদ্দে, অনর আমল যিন আছে, ইনর সওয়াব দিয়া যাইবো ন যাইবো দে ইয়ানর নির্ভর গরিবো দে নিয়তর উঅর। কিয়ল্লা কোরবানি গরিবান দে অন? কিয়ল্লা নামাজ ফরিগিয়ন দে? কিয়ল্লা জকাত দন দে? ইন বেগ্গিনর দারোমদার সওয়াব দিয়া যাইবো দে কিয়র উঅর ভিত্তি গরি? হঅ না বা? নিয়তর উঅর। এই যে অনে এক্কান জানালা হাডিতে লাইগ্যন। কিয়ল্লাই? বাতাসল্লাই। আজানর আওয়াজ। বাতাসল্লাই ঢুকতে লাইগ্যন। বাতাস ঢুকিবল্লা জানালা হাইট্তে লাইগ্যন। তো অনত্তু মাইনষে ফুছার লদ্দে, জানালা কিয়ল্লা হাডর দে? হদ্দে এক্কা বাতাসল্লাই। আচ্ছা। আর উগ্গুয়া মাইনষে জানালা হাডের, কিয়ল্লা হাডর দে? হদ্দে মসইদর আওয়াজটা স্পষ্টভাবে আঁই ফুনিবল্লাই এবং আজানর জোয়াব দিয়েরে নামাজল্লা প্রস্তুতি লইবল্লাই। আচ্ছা, দ্বিতীয় ব্যক্তি ইবার ঘরর মইধ্যে বাতাস ন ঢুকিবো? নাকি শুধু আজানর শব্দ ঢুকিবো দে? এক্কা গরি নিয়ত্তান বেশকম অনর দ্বারাই। নিয়ত যদি শুদ্ধ অইয়ে দে অয়, সওয়াবও ফার, বাতাসও ফার। নিয়ত বেকুয়াশ অইলে শুধু বাতাস ফার দে, সওয়াব ন ফার। ইয়ো বন্দা অলে কুরবানি গরে দে। কিয়ল্লাই? হদ্দে ফইত্তি বছর কুরবানি গরি, এ বছর ন গইল্লে আঁর ফুত নাতিউন হার দুয়ারত যাইবো? তইলে এডে ফাইয়্যে দে কি শুধু? গুস্ত। ন ফায় দে সওয়াব। আর যদি হয় দে অয়, কুরবানি গরির দে আল্লারে রাজি গরিবল্লাই। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে 86 বছর বয়সর মইধ্যে আল্লার হাছত খুজিয়েরে উগ্গুয়া ফোয়া ফাইল দে ইসমাইল। ইবারে আল্লার হুকুমে জবে গরি দিবল্লাই, ফোয়া জবে গরিবল্লা প্রস্তুত অই গিয়ে ইব্রাহিম আলাইহিস সালাম। আঁরা যেত্তে আল্লার হুকুম ফাইয়্যি, ফোয়া তো জরা ন ফরের, উগ্গুয়া জন্তু অইলেও জরাই দেরি আল্লার নামে। এতল্লা সওয়াবল্লাই গরির দে। গুস্ত সওয়াবল্লাই গইল্লে গুস্ত ফেরেস্তা দি আল্লাহ নিবো নে? গুস্ত ইন ন থাইবো? তো বেশকম কি? বন্দার মানসিকতা যিয়ান আছে ইয়ানর বেশকম। আঁই যদি সওয়াবল্লা কুরবানি গরি দে অয়, সওয়াবও ফাইলাম, গুস্তও ফাইলাম। শুধু গুস্তল্লা যদি কুরবানি গরি দে অয়, গুস্ত ফাইলাম, সওয়াব ন ফাইলাম। গুস্ত ফাইলাম, সওয়াব ন ফাইলাম। এতল্লাই কুরবানি কেবলমাত্র হাল্লাই? আল্লাল্লাই। আঁরার দেশত বউত জাগাত কুরবানির জন্তু ফেলাইয়্যে, এতার সুতা এক্কান দিবে ইমাম সাবরে। লিস্টি এক্কান দে। এহন ইন্দি জন্তু ফেলাইয়্যে, হয়তো কুরবানি ইতারার নামে, ইতারার নামে দয়া। এই সাতজনর নামে। কুরবানি সাতজনর নামে গরে দে না একজনর নামে গরে দে? ও মসলা বেশি কঠিন অই যার গেলে। কুরবানি সাতজনর নামে গরে দে নাকি একজনর নামে গরে দে? একজনর নামে গরে দে, ইবা অইলদে আল্লার নাম। সাতজনর ফক্কত্তু গরিত ফারিবো দে। এতাল্লাই এস্তেলা, পরিভাষা ইন বদলাই ফেলাইবান। এই সাতজনর নামে ইয়া কুরবানি ন, এই সাতজনর পক্ষত্তুন আল্লাহর নামে কুরবানি। পরিভাষা মতো হইলে, সাতজনর পক্ষত্তুন একজনর নামে আল্লাহর নামে কুরবানি। কুরবানির জন্তু ফেলাইয়ে, এডে তোর সুতা এক্কান দিয়েরে আবার লিস্টিং ফরাত দে। না, ইবা ইসলামর বিধান নয়। ইসলামর বিধান অইয়ে দে, দোয়া দিয়া ফরন্নান মুস্তাহাব যিন আছে, ইন বেগিন জন্তু ফেলাইবার আগে। জন্তু যেত্তে জমিনত ফেলাই দিয়ে, একজনে শিং চিবি ধরগিয়ে, আরেকজনে খুন ধরগিয়ে, আরেকজনে লেজ ধরগিয়ে, এনগরি বেগ্গুন চিবি ধরগিয়ে, আরেকজনে ফানি টানি দিয়ে সুন্দর গরি। ইমাম সাবর আতর মইধ্যে লাডি কিও আছে, ছুরিও আছে। এই অবস্থার মইধ্যে আর হনো দোয়া নাই, এই অবস্থার মইধ্যে আর হনো লিস্টি নাই। এহন শুধু এক্কান হাম ইয়ান অইয়ে দে, বিসমিল্লাহি আল্লাহু আকবর হই জবা গরি দিবো। যদি দেরি গরিগিয়ন দে অয়, ইয়ানর দ্বারা গুনাগার অইবো, মকরুহ অইবো, সওয়াব কমি যাইবো। দেরি গইত্তে ফাইত্তান। হ্যাঁ, কিছু দোয়া আছে। দোয়া ইন অইয়ে দে কুরবানির জন্তু ফেলাইবার আগে, ফেলাইবার আগে। তইলে আঁরা কুরবানি গরিগিয়ন দে হজনর নামে? হজনর পক্ষত্তুন ইয়ান, উগ্গুয়া গরু অইলে সাতজনর পক্ষত্তুন, মইষ অইলে সাতজনর পক্ষত্তুন, উট অইলে সাতজনর পক্ষত্তুন, ভইস অইলে সাতজনর পক্ষত্তুন, ছঅল, ভেড়া, দুম্বা অইলে একজনর পক্ষত্তুন। কিয়া? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাতজনে মিলি, হযরত জাবের রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হদ্দে আঁরা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোয়ারে সাতজন মিলিয়েরে উগ্গুয়া উডর মইধ্যে শরিক অইয়েরে কোরবানি গরিবি। এই হাদিস ইবার ভিত্তিতে যাইয়েরে ফুকাহায়ে কেরাম অলে লেইক্কে দে, উগ্গুয়া গরুর মইধ্যে, উগ্গুয়া মইষর মইধ্যে, উগ্গুয়া উডর মইধ্যে হজন শরিক অইত ফারিবো? সাতজন শরিক অইত ফারিবো। উগ্গুয়া ছঅল, ভেড়া, দুম্বা উনর মইধ্যে হজন? একজন। তবে জন্তু যুন আল্লার নামে কুরবানি দিয়ো, উন বালেগ অওয়া ফরিবো। কি অওয়া ফরিবো? গরু কুরবানি অইবল্লা শর্ত অইয়ে দে গরু ইবা বালেগ অওয়া ফরিবো। উট কুরবানি অইবল্লা শর্ত অইয়ে দে উট ইবা বালেগ অওয়া ফরিবো। মইষ ভইস কুরবানি অইবল্লা শর্ত অইয়ে দে উন কি অওয়া ফরিবো? বালেগ অওয়া ফরিবো। এহন হুজুর গরু, ছঅল, উট, মইষ উন বালেগ অইয়ে দে কেনে, আঁরা কেনে ঠার ফাইয়ুম? অত বইয়সে ঠার ফাইবা দে। কিয়ে? বইয়সে। উট বালেগ অইয়ে দে 5 বছরে। এতল্লা 5 বছরত্তুন একদিন হম অইলে উট দিয়ে কুরবানি অইতো ন। গরু, মইষ, ভইস, উন বালেগ অইয়ে দে 2 বছরে। এতল্লা 2 বছরত্তুন একদিন হম অইলেও মইষ, গরু, ভইস, উন দিয়েরে কুরবানি অইতো নয়। ছঅল, ভেড়া, দুম্বা, উন বালেগ অইয়ে দে 1 বছর পরিপূর্ণ অইলে। এতল্লা 1 বছরত্তুন হম অইলে উন দিয়েরে কুরবানি অইতো নয়। তবে হাঁ, ভেড়া এবং দুম্বা, এই দুনুয়া যদি 6 মাস পরিপূর্ণ অই গিয়ে অই, 7 মাসত ফরি গিয়ে, কিন্তু উন এন মুটা তাজা অই গিয়ে অই দে, 1 বছরকিয়া ছঅলর ফোঁয়ারে ছাড়ি দিলে উন পার্থক্য গরা ন যার, মুটা তাজা এত্তর অই গিয়ে অই। এইল্লা অইলে ভেড়া অদ্দ দুম্বা যদি পরিপূর্ণ 6 মাস ফারাই গিয়ে অই দে, 1 বছর ন অইলেও 1 বছরকিয়া না লাগিলে এইল্লা ভেড়া অদ্দ দুম্বা দি কোরবানি গরন কি আছে? জায়েজ আছে, কিন্তু ছঅল যিবা আছে ইবা, এব্বে 6 মাস ফুরাইয়ার এব্বে গরু ফান অই গেলে অইয়ো, 1 বছরর একদিন আগেও ছঅল দিয়েরে কি অইতো ন? কোরবানি অইতো ন। আল্লাহ উগ্গুয়া মসলা অনরার সামনে বয়ান গইল্লাম। যা আলোচনা অইয়ে, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। ফোয়াছারে দ্বীনি শিক্ষায় শিক্ষিত গরিবান, ন ঠগিবান। আজি এলাকার মইধ্যে কিছু দ্বীনি, সহি দ্বীনি মাদ্রাসার ছাত্র অল আছে দে, ইতারা হষ্ট গরি এত বড় এক্কান আয়োজন গরি মানুষ অলরে দ্বীন ফোঁছার, ইতারার হাম অইয়ে দ্বীন। যার হাম তাই গরুক, উগ্গুয়া শব্দ হইয়ি দে, এই আঁরার হাম অইয়ে দ্বীন, মৃত্যু ফইয্যন্ত আল্লার ঘরত, আল্লার হতা, রসুলর হতা, ইন হই হই যন, ইন এক্কান হাম। ইন হাম নাই দে, এতল্লা এর বউতে কি দে ন? আসল হাম অইয়ে দ্বীন ইয়ে, তা ন ফাইদ্দে। আল্লায় ফোয়ালর এই উদ্যোগরে কবুল গরুক এবং অনরা প্রত্যেকেই এই ফোয়ালরে সহযোগিতা গরিবান, ফরামর্শ দিবান। বিশেষ গরি সবচেয়ে বড় সহযোগিতা অইয়ে দে, প্রত্যেক ঘরর মইধ্যে উগ্গুয়া উগ্গুয়া হাফেজ আলেম, উগ্গুয়া উগ্গুয়া হাফেজ আলেম প্রত্যেক ঘরর মইধ্যে তাহা ফান। সবচেয়ে বড় নিম্নমানর লাভ অইয়ে দে, উগ্গুয়া হাফেজ আলেম যদি প্রত্যেক ঘরত তাহে দে, কম আজ কম এই ঘরর মানুষুন গুমরাত্তুন বাঁচিবো, এই ঘরর মানুষুনর হেদায়তর জরিয়া বনিবো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। হনকিয়ায় কোরবানি গরনর সামর্থ্য তাইয়েরও যদি কোরবানি ন গরি, কোরবানির টিঁয়ুন ওই বিভিন্ন জাগাত বইন্যায় মারিগিয়ে দে, হ্যাঁ, ঘূর্ণিঝড়ে মারিগিয়ে দে, এডে যদি দি ফেলাই দে, সোয়াব ফাইবো না? এনে সোয়াব ফাইবো, কোরবানি আদায় ন অইবো। হতা বুইজ্জন? নোয়াজ ফইল্লে রোজার সোয়াব ফাইবো না? রোজা তাইলে নোয়াজ আদায় অইবো না? নোয়াজ আদায় গইল্লে জকাত আদায় অইবো না? এক এক্কান এক এক আলাদা শরয়ী হুকুম। এতাল্লাই বিভিন্ন ইন্টারনেট, বিভিন্ন ফেসবুকর মইধ্যে এহন বিভিন্ন ফিতনা ছড়ার দে, হয়তো বছরে বছরে দুন গরু জরাই লাভ কি? যারাত্তু সামর্থ্য আছে কুরবানি গরিবার, কুরবানি ন গরিয়েরে হয়তো কুরবানির টিঁয়াউন যদি এরে ক্ষতিগ্রস্ত অইয়ে দে ইতারারে দি ফেলাইলে হয়তো সওয়াব আরো বেশ ন অর নে? ইন হঅর দে হনে? হদ্দে আঁর নান নামধারী মলই, দাড়ি আঁত্তু বড় আরো লাম্বা, টুপি যিবা আছে ইবার ভিতর 20 কেজি চইল আঁডিবো, আঁই তো আঁইট্টো ফান ন অইলে। এত্তর এত্তর মলই, উনর নামর শুরু দিয়দ্দো, যেদ্দুর লকব আছে এদ্দুর ইন ন ফরিয়দ্দো। এইল্লা মাইনষে ইহুদি খ্রিস্টান অলর ফায়দাত ফরিয়েরে এই মানুষ অলরে কুরবানিত্তুন দূরে সরাইবার লাই, বিশেষ গরি হিন্দুত্ববাদীরে প্রতিষ্ঠিত গরিবার লাই, যারা নাকি হিন্দুত্ববাদীরে প্রতিষ্ঠিত গরিবার লাই বিভিন্ন জাগাত এহন ফিতনা চলের দে, হয়তো কুরবানি গরা ন ফরে, ইন গরন নান হয়তো সুন্নত, ইন গরন নান সুন্নত। কুরবানি গরন সুন্নত না ওয়াজিব? হেরম শরীফর লাই যাইলে, সেইম্মার ফাড়ার লাইও একই। মোটামুটি এই টিঁয়াউন একমাত্র এতিম অলর হক, একমাত্র এতিম অলর হক, মিসকিন অলর হক। এতাল্লাই অনে চাইয়ন না, শরীয়তত মসলা আছে দে। তমলিক, জাকাত যিন আছে, সদকাতে ওয়াজিবা যিন আছে, ইন আদায় অইবার লাই তমলিক শর্ত, তমলিক মানি মালিক বানাই দেওন। অনে যে জাকাত দিবান, যারে দিবান ইবারে মালিক বানাই দিয়া ফরিবো, ইন ধর, ইন তোর। এইল্লা মালিক বানাই দিয়া ফরিবো। মালিক বানাই ন দিলে জাকাত আদায় ন অইবো। হনিকিয়ে সেইম্মার ফাড়া কেন্দ্রীয় মসজিদত এক ডেক বিরিয়ানি গরি জাকাতর টিঁয়া দি। কি? বিরিয়ানি। ইমাম সাবরে এলান গরাইয়ে দে, ওয়া, গরিব মানুষ যারা আছো, জাকাতর মুস্তাহেক গরিব যারা আছো, তোঁয়ারা বইস্যো, তোঁয়ারার লাই বিরিয়ানি গরা গিয়ে এক ডেক। মানুষ বেগ্গুন বারান্দার মইধ্যে লাইন ধরি বইস্যে, বিরিয়ানি হাইবো। এহন বিরিয়ানি উন দিয়ে দে থালত গরি, এক থালত হজন হজন তবলিগর না, চাইরজন বা ফাঁচজন গরি থালত গরি বোয়া গরি হাবাইয়ে। শরীয়তে হদ্দে জাকাত আদায় ন অয়। জাকাত আদায় ন অয়। যদি প্যাকেট গরি গরি যার গই তারে দি ফেলাইলে ইয়া আদায় অর। প্যাকেট গরি যার গই তারে দি ফেলাইলে কিয়া? হদ্দে অঁত্তু তমলিক ফা ন যায়। ইবা ইঞ্জিলর উঅর নির্ভর। যে যেদুন টানিত ফারে, যার ইঞ্জিলে যেদ্দুর সয়, ইতে হদুন হাইবো, ইতার মালিকানা দিন ইতার ন অইয়ে। এতাল্লাই সুরতত জাকাত আদায় ন অর। আর যেত্তে কিসত ভরি যার গুন তারে মালিক বানাইয়েরে দি ফেলাইয়ে, তুই হাইলেও হা গই, বউ ফোয়ারে হাবাইলেও হাবা গই, এডে তমলিক ফা গিয়ে দে জাকাত কি অর? আদায় অর। এতাল্লাই সদকাতে ওয়াজিবা যিন আছে, ইন আদায় অইবার লাই তমলিক, মালিক বানাই দেওয়ান শর্ত। তুই ইবারে দি ফেলা ফরিবো। এইল্লা মালিক বানাই দিয়া। এতাল্লাই বুলিয়েরে চামড়া যিয়ান আছে ইয়ান নিকটস্থ দ্বীনি মাদ্রাসার মইধ্যে দি ফেলাইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। ডবল সওয়াব, এক্কান দ্বীনি এলমর সহযোগিতার সওয়াব, আর এক্কান এতিম অলর হাঁছে গিয়ে দিয়ানর সওয়াব। আর এক্কান হতা অইয়ে দে, কুরবানির জন্তু জবে গরিবার সতি যার গই তে জবে গরন ভালা। কুরবানির জন্তু যার গই তে জবে গরন ভালা। শর্ত অইয়ে দে আহকামে জবা, জবে গরিবার যাবতীয় বিধান জানা থাকা ফরিবো। এডে চাইরগো রক হাডা যা ফরে। চাইরগোত্তুন হন্নো হদ্দুর হাডা যাইবো। তিন্নো এক্কুবারে হাডা গিয়ে, উগ্গা অদ্দক হাডা গিয়ে। কুরবানি অইবো নে ন অইবো? দুয়া হাডা গিয়ে আর দুয়া হাডা ন যায়, অইবো নে ন অইবো? চাইরুয়াত্তুন এক্কা এক্কা হাডা গিয়ে দে, অইবো নে ন অইবো? ইন সম্পর্কে এলম থাকা ফরিবো। ইন সম্পর্কে যদি জানা ন থায়, এনে ছুরি এক্কান এনগরি ফুছানর নাম জবে ন। ছুরি এক্কান এনগরি ফুছানর নাম কি নয়? জবে নয়। জবে গরিবার সতি যিবার কুরবানি গরের, ইবা এক্কান সামনে উপস্থিত থাকন ভালা। আর বউত মানুষ আছে রক্ত চাই ন ফারে। রক্ত চাই ন ফারে। এইল্লা মানুষ যারা আছে ইতারা সামনে ন থিয়াইলে হনো অসুবিধা নাই। কোরবানির জন্তুরে জবে গরিবার আগদি ছুরি যিয়ান আছে ইয়ান পরিপূর্ণভাবে ধার দিবান। ভুতা ছুরি দি কোরবানির জন্তু জবে গরন্নান মকরুহ। এক জন্তুরে আরেক জন্তুর সামনে জবে গরন্নান মকরুহ। জন্তুরে ফেলাইয়ন এক জাগাত, ও পৌরসভাত্তুন এন গরি দিয়ে দে, যাবতীয় ময়লা আবর্জনা নির্দিষ্ট স্থানে ফেলুন। হ্যাঁ, হইয়ে দে। এবার ফাঁচ ছ জনে ছেঁচাইয়েরে আনের দে গরু ইবারে, ও রক্ত ইন নালাত ফরিবার লাই। মকরুহ, মকরুহ, মকরুহ। সওয়াব হমি যাইবো। এতাল্লাই যিয়ত রক্ত ফেলাইতে হইয়ে, অয় ইয়ত ফেলাইবান, আর নইলে গরু ইবা যিয়ত ফেলাইয়ন, ইয়তেই জবে গরি রক্ত ইন নির্দিষ্ট স্থানর মধ্যে অনে ফেলাইবান দে। হতা বুঝত আইস্যে নি আইয়া? বউত জাগার মধ্যে মৌলভী সাব এন এক্কান ছুরি লই জরার দে। ছুরি ইয়ানত ধার দিয়ে দে বলে হীরা দিয়ে রে। এনে একটু 2-3 ফুটর মধ্যে এক্কুবারে হল্লা সহ হালা হগি। এইল্লা অনেক সময় অই যায়গই। এহন মাইনষে কেন গরে, এবার মৌলভী দোয়ানে দোয়ানে বই, ও মৌলভী কিছু ন জানে, হয় কেন? হয়তো কুরবানির হল্লা অদ্দে আলগ গরি দিয়ে। আরো হদ্দে বলে অসুবিধা নাই, কুরবানি অই যাইবো। কিন্তু ইন কি হদ্দে হিন্দু অলে ফাডা হাডের দে না, নাউজুবিল্লাহ। ইবা মলই নে, শরীয়তে হদ্দে না, তুঁই ভুলত আছো। জর আইবার সতি গর্দনা যিবা আছে ইবারে একেবারে তিতক গরি ফেলন্নান মকরু দে, ইয়ান অনুচিত। তবে এইল্লা যদি আতিক্কা অই গিয়ে অয়, কোরবানিত হনো অসুবিধা অইতো ন, কোরবানি কি অই যাইবো? আদায় অই যাইবো। হনো উগ্গা মানুষ মারা যাইবার আগেদি অসিয়ত গরে দে, "অ ফুত, আঁই মরি যাইর গই, আঁর লাই এব্বাক কোরবানি গরিস।" এইল্লা অসিয়ত গরি গিয়ে দে, অসিয়তর কোরবানির গুস্ত যিবা আছে, ইবা নিজে হাইত ফাইত্তো ন, ইবারে ফকির মিসকিনরে সদকা গরি দন্নান ওয়াজিব। কোরবানির জন্তু যিবা আছে, কোরবানির জন্তু যিবা আছে, এই কোরবানির জন্তু ইবার মইধ্যে অলিমার শিরকত অইত ফারে, আকিকার শিরকত অইত ফারে, বৈরাতর শিরকত অই ন ফারে, বৈরাতর শিরকত অই ন ফারে। কিয়ল্লাই? অলিমা ইয়ানও সুন্নত, আকিকা ইয়ান মুস্তাহাব, দুনিয়ানর জেহেতে তকররুব অইয়ে দে এক, কোরবানিও অদে জেহেতে তকররুব, আল্লার নৈকট্য অর্জন গরন। ইন এতাল্লা অংশগ্রহণ গরিত ফারের, কিন্তু বৈরাতর নিয়ত, বৈরাতর অংশ এডে অইতো ন, কিয়ল্লা বৈরাত ইবা অইয়ে দে হারাম, ইবা অইয়ে দে কি? হারাম। বউত কি আছে দে, হয়তো আঁর কোরবানির জন্তুর ভিতরে আকিকা দিত ফারি কেমনে? আকিকা কোরবানির জন্তুত দিবাল্লা রাইখা দিয়ো, এক নম্বর ভুল ইয়ত গইজ্জো। ইয়ত এক্কান মসলা জানি রাইক্কন। বউত মানুষ আছে দে সামর্থ্য থাহনর ফরও ফোয়ার আকিকা রাই দে দে দেরি গরে দে ইচ্ছা গরি কোরবানি ন দিবাল্লাই। আর জায়েজ আছে দে নয় নে? তো জায়েজ আছে বুলি বেগ্গুন গরিবা না? মেডি হঅন জায়েজ আছে, বইরে মেডি হঅ গই না। জায়েজ আছে বুলি বেগ্গুন গরা ফরিবো না? নিয়ম যিয়ান ইয়ান গরি ফেলাইবা। সামর্থ্য আছে, আল্লায় তৌফিক দিয়ে, 7 দিনর দিনে আকিকা গরি ফেলাইবা। কুরবানির ফোয়া অই যার গতিন, হনো বতত দেরি, হনো বতে নঅর নহর, হনো বতত দেরি। ইয়ান অইতে হনো বতে না, হনো বতত আমল গইত্তাম। সামর্থ্য যাত্তে আছে, 7 দিনর দিন আকিকা গরা ফেলাইবা। এক ঘরর মইধ্যে ফোয়া উগ্গা বিদেশত, ফইলা বার বিদেশ গেইয়ে দিয়া, রুজার আগদি। ইতে বিদেশ যাইয়েরে 2-3 মাস চঁরি গরি দুবাইত এনে 3000 টিঁয়া বেতন ফাইয়ে, বাংলার 90,000 অই গিয়ে 3000। এহন ইতে কেন গরি 70,000 টিঁয়া ফাটাই দিয়ে, 20,000 টিঁয়া রাইয়েরে। অবা, টিঁয়া ফাটাই দি কুরবানর লাই। বাফে কেন গরি, হ্যাঁ, সঁদাফারা বাজারত্তুন অথবা দেনা আঁডত্তুন, হাল্লাবর আঁডত্তুন গরু উগ্গা আনিয়েরে কুরবানি গরি। হাল্লাই তো বিদেশত আছে দে ফোয়া ইবার লাই। ফোয়া ইবাত্তু অনুমতি ন লয়। একজনর ওয়াজিব কুরবানি যদি আরেকজনে আদায় গইত্তো চায়, অনুমতি লওয়া ফরে। কি লওয়া ফরে? অনুমতি মানে, অ ফুত, তোর গিন এডে গরিগিয়ুম না? ইয়ান ফুছার লওয়া ফরিবো। আর যদি এন অইয়ে দে, ফোয়া ইবা বিদেশ গিয়ে দে 5-6 বছর অর, ফইলা বছর যাইয়েরে টিঁয়া ফাটাই হই দিয়ে দে, বা, আঁরে যেত্তে আল্লায় দুবাই আইন্যে, এহন আর টেনশন নাই, ফইত্তি বছর আঁর কুরবানি গরিগিয়ুম দে। আঁই টিঁয়া ফাটাই দিয়ুম, তুঁই গরু কিনিয়েরে ফইত্তি বছর আঁরাল্লা কুরবানি গরি ফেলাইবো। হদে তার ফুছার লওয়া ন ফরে। ফথমবার হই দিয়ে দে ইয়ানল্লাই লাগাতার গরি ফেলাইত ফারিবো। ফথমবার অইলে এক্কা গরি ফুছার লওয়া ফরিবো। যেহেতু ওয়াজিব কুরবানি একজনর গিন আরেকজনে আদায় গইল্লে কি লওয়া ফরে? অনুমতি লওয়া ফরে। এনে যদি উগ্গা গরুর ঠেং ভাঙা দে, এন ভাঙা দে ইবা জবে গরিবার স্থান ফইয্যন্ত যাই ন ফারের, ইবা দি কুরবানি অইতো নয়। কিন্তু গরু জরাইবল্লা ফেলার দে, ঠেং চাইরুয়ান ভাঙি গেলে অইয়ো অই যার গই। ঠেং চাইরুয়ান ভাঙি গেলে অইয়ো। বওয়াক্তে জবা, জবে গরিবার টাইমর মইধ্যে গরু ফেলার দে এডে, এন এক্কান দুষ ফা গেইয়ে, যে দুষান আগে ফা গেলে ন অইতো, ইয়ান যদি জবে গরিবার অক্তর মইধ্যে ফা যা দে অই যাইবো। জবে গরিবার অক্তত ফা গেলে কুরবানি কি অই যাইবো? জায়েজ অই যাইবো। এক ভাগ নফল কুরবানিত্তুন হয়েকজনর হাঁছে সোয়াব ফোঁছাইত ফারে। যেন নাকি অনে উগ্গা গরু লইয়ন, ইবার মইধ্যে অনে চাইরজনে চাইর ভাগ, চাইরজনর পক্ষত্তুন। তইলে আরেক ভাগ রসুলর পক্ষত্তুন দিলান। রসুলর পক্ষত্তুন যিবা কুরবানি আঁরার দেশত প্রচলন আছে। উগ্গা গরুর মইধ্যে সাত ভাগ, ছজনে মিলি ছ ভাগ, আরেক ভাগ ছজনর পক্ষত্তুন রসুলর নামে। ইবা তাআমুলে নাস, আঁরার দেশর মইধ্যে সচরাচর ইবা প্রচলন আছে। কিন্তু আঁরার জামিয়া ইসলামিয়া পটিয়ার বর্তমান শাইখুল হাদিস, প্রধান মুফতি, মুফতি আজম, আল্লামা মুফতি হাফেজ আহমদুল্লাহ সাহেব হুজুর দামাত বারাকাতুহুম হুজুরর তাহকিক অইয়ে দে, হদে না, ছজনে মিলিয়েরে কেনে এক ভাগ কুরবানি অইবো। ছজনে মিলি এক ভাগ কুরবানি গইত্তে, ছজনে মিলি কেনে এক ভাগ রসুলর নামে দিবো? ইয়ত গরা ফরিবো কি? হদে ছজনুন বেগ্গুনে মিলিয়েরে একজনরে উকিল বানাইবো। ওডা, আঁরা ফাঁচজনর পক্ষত্তুন এক ভাগ তুই আঁরার পক্ষত্তুন এদ্দো রসুলর নামে কুরবানি দে। এভাবে গরি এক্কা গরি ফাঁচজনে মিলি একজনরে কি বানাইবো? উকিল বানাইবো। ইন উকিল বানন মানে হামাহা ইবারে চিয়ার এক্কানত বোয়া গরাই তুই উকিল, ইয়ান ফিডত লেই এইল্লা ন। ইয়ান এক্কান আফসর মইধ্যে উগ্গুয়া আলেমল্লা ফরামর্শ গরি হাম্মান এব্বে সহজ। হাম্মান এব্বে সহজ। এভাবে গরি গইল্লে আর হনো কি ন থাহে। কিন্তু কিছু কিছু ফুকাহায়ে কেরাম অলে হঅদ্দে, ইয়ান যেত্তে একেবারে মানুষ অলর আমল অই গিয়ই, তাআমুলে নাস। বউত এলাকাত মইধ্যে এহনো ফইয্যন্ত, ও উগ্গুয়া গরুত হজন, হদে ছজন। আর সাতজন হদে এব্বাক তো রসুলুল্লাহ। ইয়ান মানুষ অলর আন্তরিকতা এবং মুহাব্বতত্তুন হয় দে। কিয়া? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক হাদিসর মইধ্যে আছে দে, রসুলে কুরবানি দিয়েরে আল্লাহর হাঁছে দোয়া গরের দে, اللهم تقبل مني وعمن لم يضح من أمتي. ও আল্লাহ, ইবা আঁর ফক্ষত্তুন অনে কবুল গরন। কিয়ামত ফইয্যন্ত আঁর যে সমস্ত উম্মত অলে কুরবানি ন গরিবো, তারার ফক্ষত্তুন এই কুরবানি ইবা কবুল গরন। অর্থাৎ রসুলে যদি আঁরার লাই, আঁরা দুনিয়াত আইবার আগে আঁরার ফক্ষত্তুন রসুলে কুরবানি গরি দে, আঁরাত্তুন রসুলুল্লাহ এব্বাক কুরবানি গরা ফরিবো। ইয়ান ইটা আন্তরিকতা। তবে ইয়ান শরীয়তে যেভাবে সিস্টেম হইয়ে, এভাবে মিলাইয়েরে কি গরন? কুরবানি গরন, ইয়ান অইলদে উচিত। হতা বুঝাইত ফাইজ্জি নি আইয়া? আল্লাহ, আরো যাবতীয় বহু মাসাইল আছে। আল্লাহ যা আলোচনা গইল্লাম, আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. আজিয়া জিলহজ মাসর 9 তারিখ। রাইত হিসাবে 9 তারিখ এরি। আরবির মইধ্যে রাইত আগে, ন? আরবির রাইত আগে। রুজা আগে নে তারাবি আগে? তারাবি আগে নয় নে, ও আগে তারাবি গরে দে নয় নে? এই হিসাবে আজিয়া অইয়ে দে আরাফার দিন। আরাফা। এই হিসাবে রুজা যিবা আছে ইবা এডিয়াত 9 তারিখ হিসাবে আজিয়া ফুঁইত্তে হাইয়েরে আরাফার রুজা ইবা থাইবেন। হাদিস শরীফত আছে দে, হনিকিয়ে যদি আরাফার দিনর রুজা রাহে দে অয়, 1 বছর আগর, 1 বছর ফরর, 2 বছরর গুনাহ আল্লাহ মাফ গরি দিবো। বউত কিয়ে হয় দে, হয়তো উগ্গুয়া রুজা থাই ন ফারে। উগ্গুয়া রুজা থাহন মকরুহ দে হন্নুয়া, মহরম মাসত যিবা আশুরার রুজা আছে, ইবা ইহুদি অলে থাহে দে, রসুলে হইয়ে দে, خالفوا فيه اليهود وصوموا قبله يوما أو بعده يوما. ইয়ান মইধ্যে রসুলে ইহুদি অলর বিরোধিতাল্লা হইয়ে দে। এনে উগ্গুয়া থাকিলে হনো অসুবিধা নাই। তইলে আজিয়া রুজা থাইবল্লা চেষ্টা গরিবেন। আরাফার রুজা আজিয়া থাইবল্লা বুলিয়েরে চেষ্টা গরিবেন। ইয়ানর দ্বারা বেশি ফজিলত। এমনকি অইত্তারে আগামী 1 বছর ফইয্যন্ত আল্লাহ অনর হায়াত বৃদ্ধি গরি দিতো। অগ্রিম 1 বছরর গুনাহ মাফ অইয়ে দে। এই হিসাবে ইয়ত্তু এক্কা গরি ইশারা ফানা যার না, আল্লাহ ইত্তারে আরো আগে 1 বছর ফইয্যন্ত আরো বাঁচাই রাখে। তো বাঁচিবল্লা হনে ন চাইবো, উগ্গুয়া উগ্গুয়া রুজা থাকিবল্লা ইন্দেরি কেন? আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। এবং আরেক্কান হতা অইয়ে দে, এই কোরবানির মাসালা মাসাইল সম্পর্কিত আঁরার ফটিয়া মাদ্রাসার উগ্গুয়া নবীন ফারেক মাওলানা জাহেদুল ইসলাম, আইজো ফোয়া ছোড, মাত্র গত বছর ফারেক অইয়ে দে ফটিয়া মাদ্রাসাত্তুন। ইবা কোরবানির কিছু জরুরি মাসাইল উগ্গুয়া বই আকারে রূপ ধারণ গরাইয়ে, উগ্গুয়া লিখিত উগ্গুয়া রেসালা, ছোড ছোড উগ্গুয়া রেসালা। ইবার মইধ্যে কোরবানি হারে হয় দে, কোরবানির হতা কোরআনত হইল্লে আছে দে, হাদিসত হইল্লে আছে দে, জন্তু কেন অওয়া ফরিবো দে, গেরেফতার অইয়ে দে ইতারা কেনগরি কোরবান গরিবো দে, ইতারাত্তু কোরবান গরা ফরিবো নে ন ফরিবো, মাইয়াফোয়ার বরত্তুন কোরবাইন্যা হদিন দে দেওয়া, ইন লই কেনগরি কোরবানি গইল্লে হারগিন অইবো ন অইবো, এই জাতীয় যাবতীয় মাসালা মাসাইল লুন উগ্গুয়া ছোড রেসালাত মইধ্যে ইবা কি গরি জমা গরি। এডে আছে, অনরা যেবার সতি উগ্গুয়া উগ্গুয়া লইত ফারিবেন। যারা ফারন লইয়েরে সংগ্রহ গরি রাহন নান ভালা। ফাইল্লে একজনে চাইরগো ফাঁচগো এক্কেবারে লইয়েরে মাইনষরে দিবেন। ও ইবা এক্কা ফরিগো। ইবার মইধ্যে মাত্র 16 ফিষ্টা। 15 মিনিট ন লাইবো বুঝিয়েরে ফইল্লে। মানে গরগরাইয়েরে ছোড যেত্তে ফরিত ফারিবেন। শরীয়তর উগ্গুয়া মসলা যদি অনে জাইন্নন দে, এই যে আমল ন গরন, জাইন্নন দেরি। হাদিস শরীফত আছে দে 1000 রাকাত নফল নামাজর সওয়াব আল্লাহ দান গরিবো। এতল্লা যাইবার সতি ইয়ত্তু উগ্গুয়া উগ্গুয়া রেসালা বেগ্গুনে লই যাইবেন। আল্লাহ তৌফিক দান গরুক। আইইউবি মিডিয়া, অপসংস্কৃতি মুক্ত আধুনিক ভিডিও সেন্টার।